안녕하세요 여러분, 투돌입니다. 자, 캠핑은 못 가는데 캠핑 용품을 잡고 오네요. 어떻게 하겠습니까? 일단 뭐 사회적으로 지금 굉장히 이슈가 되고 있는 그런 상태이기 때문에 뭐 조만간 또 기회가 되면 또 캠핑을 나가겠지만, 일단 캠핑 용품 왔으니까 언박싱을 해야 되겠죠? 자, 이달에 10개십니다. 10개에서 물건이 또 이렇게 어제 밤에 도착했어요. 오픈부터 해볼게요. 테이프를 내가 봤을 땐 한 통 쓴 것 같아요. 일반 덕분에 좋거든요. 또 파우치까지 있습니다. 한번 뜯고요. 오, 무거워. 무게가 상당히 나가요. 자, 네이처하이크 역시나 이번에도 또 녹음 제품이죠. 이거는 행어예요. 행어, 인디언 행어, 약간 행어, 쉘프 같은 행어, 철제로 된 거. 철제로 된 거라 굉장히 무겁습니다. 부속품 이렇게 나와 있고요, 현재. 이렇게 뭐 선반이라든가 또 그릴 이런 게 있어요. 한번 해보겠습니다. 자, 돼 있고요. 이게 지금 완전 그 철제라 뭐 스텐도 아니고 알루미늄도 아니고 그냥 오로지 그냥 강철 재질인 거라 겁나게 무거워요. 이렇게 뭐 좀 많네요. 뭐 좀 많아? 나오세요, 그냥. 자, 파우치가 안에 이렇게 딱 이렇게 다 칸칸이 넣을 수 있도록 이렇게 딱 돼 있어요. 괜찮네, 파우치가. 가방이 좋았어. 가방 마음에 들었습니다. 예? 이제 보시게 되면 이렇게 약간 다리 양쪽 다리가 되는 부분 요거 두 개 있고요. 그리고 봤을 때는 위에 걸치는 것 같고, 요거는 이렇게 체인으로 걸 수 있게끔 이렇게 삼각형 모양 이렇게 두 개 있고요. 또 요거는 이런 거니까 옆에 비너처럼 이렇게 걸어서 쓸 수 있는 이런 부속품 3개 있고, 요게 이제 요 삼각형 위에 걸쳐서 쓸 수 있는 그거 화롯대 위에다 얹어서 쓸 수 있는 그 판때기. 요거는 이제 위에다가 쉘프처럼 위에다가 또 쓸 수 있는 이렇게 두 개 있고요. 이렇게 총 이렇게 많이 있습니다. 조립부터 원래 해보도록 하겠습니다. 비닐 다 깠습니다, 여러분들. 자, 한번 조립해 볼게요. 별거 없어요. 그냥 생긴 대로 갖다 끼면 되는 거야. 별거 아닌데 안 들어가네? 안 들어가는 거야? 최대한 벌려서 끼고, 저기 본체를 이렇게 맨 밑에 다리 끼고 그냥 얹는 거 이렇게 위에 이렇게 선반은 이것도 그냥 선반이지, 선반 이렇게 얹는 거고, 이 상태에서 그냥 고리로 걸고, 이거는 이제 길이를 조정하겠네, 이걸로 이렇게 해서 이런 식으로 이렇게 이겁니다. 전체적인 모양 현재 이런 모양이에요. 기본 다리 양쪽 다리 있고 위에다 이렇게 선반처럼 이제 냄비든 뭐든 이제 올려놓을 수 있게 이렇게 선반 구조로 이렇게 돼 있고요.
그다음에 이제 요거는 이게 체인으로 이렇게 걸어가지고 또 이렇게 다 냄비나 큰 냄비 같은 걸 놓을 수 있어요. 근데 이제 보게 되면 요 밑에가 요 밑에다 이제 그 장작불이나 이런 거 스토브든 장작불이든 뭐 그런 걸 놓는 거예요 밑에다가. 그러니까 우리가 나가서 이제 모닥불을 피웠다. 이 밑에다 모닥불 피워놓고 이걸 위에다 얹어놓고 냄비를 얹을 수 있는 겁니다. 자, 방금 말씀드렸듯이 이렇게 그렇게 쓰는 제품이에요. 여기 선반이 이제 이 체인식이기 때문에 높이를 조절할 수 있게끔 되어 있는 거고, 밑에다가 이제 장작불, 화롯대 같은 거 놓고서 그 이제 냄비를 얹고 싶을 때 화롯대에다 바로 얹기 힘들잖아요. 이 제품 밑에다가 장작불을 폈을 경우에 그 옆에다가 이걸 이제 딱 위치를 맞춰 설치하고 이렇게 딱 쓰는 거죠. 완전히 좀 뭔가 쇳덩이라 무겁긴 굉장히 무거워요. 제품 자체가 무게가 지금 꽤 무게가 나갑니다. 하지만 굉장히 튼튼하다는 거. 무거우니까 튼튼하고, 이렇게 또 고리도 아주 그냥 무식하게 생겼어요. 아주 그냥 고리도 아주 이렇게 무식하게 생겼습니다. 아주. 바깥에서 이제 장작불이나 불멍들 많이 하잖아요. 그럴 때 옆에다 딱 설치해 놓고 하면 여기에다 뭐 음식 먹으면서 올려놓을 수도 있고, 의자에 앉아서 올려놓을 수 있고, 여기다 냄비, 이제 뜨거운 냄비 바로 여기다 놓고 바로 조리도 할 수 있고, 그렇게 쓰는 제품인 것 같아요. 뭐 본인도 또 필요하다면 이런 데 옆에다가도 쇠가 있으니까 뭔가 또 비너 같은 걸 이용해서 걸 수도 있겠고, 이런 데다가 뭐 여기 이제 걸 때는 많이 있습니다. 뭐 이거는 뭐 컵이든지 뭐 이런 거 걸 때는 많이 있고 좋은 것 같아요. 아무튼 갬성템으로 쓸만한 것 같습니다. 갬성템으로 바깥에 나가서 갬성 있게 쓸 수 있는 그런 아이템 같고, 조만간에 되는 시간이 될 때 나가서 바로 또 실사용하는 모습 보여드리긴 하겠지만, 아무튼 오늘은 이렇게 언박싱 한번 해봤습니다. 장점, 갬성 좀 있고, 또 쓰기에는 용도는 아주 다양하고 괜찮은 제품이고, 단점 딱 하나네요. 단점은 무겁다. 무겁다. 뭐 조립이야 뭐 별거 그냥 펼치고 얹기만 하면 되는 거니까 조립은 별거 아닌데 무겁다는 거, 그게 단점이 될 수 있겠네요. 그래도 이렇게 파우치까지 있어서 들고 다니긴 괜찮을 것 같습니다. 자, 이달의 10개 제품이었고요. 다음에 또 괜찮은 제품 있으면 또 제가 또 주문해서 여러분들한테 또 언박싱 해서 보여드리도록 하겠습니다. 자, 다음에 만나요 여러분들. 안녕히 계세요.